హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ రైన్ కమాల్ పార్టీ. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే బాగానే ఉన్నానండి. మీరు బాగానే ఉన్నారని అనుకుంటున్నాను. మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనే ఆప్షన్ క్లిక్ చేస్తే నేను పెట్టిన వీడియోస్ అన్నీ వెంటనే నోటిఫికేషన్ వస్తాయండి. అలాగే మన వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఈరోజు అయితే మనం రాగి జావా ఎలా చేయాలో చూసుకుందామండి. ట్రెడిషనల్ ఫుడ్ కదా, ఫీవర్ ఏదన్నా వచ్చినప్పుడు అలా ఉంటప్పుడు బాగా ఎక్కువ తాగితే మంచిదండి. డైలీ అయినా మార్నింగ్ తాగితే చాలా మంచిదండి. రాగి జావా కాల్షియం వస్తుంది. ప్రెగ్నెన్సీ లేడీస్కి ఇంకా మంచిదండి. తాగండి, అందరూ ట్రై చేయండి. ఎలా వచ్చిందో నాకు కమెంట్ చేయండి. అంతేనండి. ఇప్పుడైతే రాగి జావా రెసిపీ చూసేయండి. స్టార్ట్. మన రాగి జావకి ఎక్కువ ఏం అవసరం లేదండి. ఇదిగోండి రాగి పిండి. ఇది క్రిషాకి ప్రెగ్నెంట్గా ఉన్నప్పుడు అప్పుడు స్కూల్లో ఇచ్చారండి. అది కన్న తర్వాత ఇచ్చింది. ఇది ముందుది అయిపోయింది. షుగరు, వాటర్, సాల్ట్ అండి. ఇంకెక్కువ ఏం అవసరం లేదండి. పాలు యాడ్ చేసుకునే వాళ్ళు పాలు యాడ్ చేసుకుంటారు, మజ్జిగ యాడ్ చేసుకునే వాళ్ళు మజ్జిగ యాడ్ చేసుకుంటారు. అంతేనండి. 1 కప్ రాగి పిండికి 2 కప్స్ వాటర్ పడుతుందండి. ఇదిగోండి 1 కప్ రాగి పిండి తీసుకున్నాను. ఫస్ట్ అయితే మనం ఒక బౌల్ పెట్టుకొని స్టవ్ మీద దాంట్లో వాటర్ పోసుకోవాలండి. 1 కప్ అయితే 2 కప్స్ అని చెప్పాను కదా. ఇప్పుడు 1 కప్ తీసుకున్నాను కదా, నేను 2 కప్స్ వాటర్ పోసుకుంటున్నాను. వాటర్ బాయిల్ అవ్వాలి ఫస్ట్. అంతలోకి మనం ఈ పిండి వాటర్లో కలుపుకోవాలండి. వాటర్ వేడి నీళ్ళు అయ్యాక వేడి నీళ్ళలో పోస్తే పిండి గట్ల గట్టిపోతుంది. అందుకని చెప్పేసి ఫస్ట్ కొన్ని సన్నీళ్ళు పోసుకొని దాంట్లో కలుపుకొని ఇదిగోండి కపాల్లో కలుపుకుంటున్నాను. దీంట్లో కొన్ని వాటర్ పోయాలండి, మరి నాకు అవసరం లేదు. నెక్స్ట్ కొన్ని పిండి కలవడానికి ఉంటే చాలండి. ఏందమ్మా నువ్వు వీడియో చేస్తావా? ఇది చూడండి కలుపుకుంటున్నాను. ఉండలు లేకుండా కలుపుకోవాలండి, లేదంటే మన రాగి జావ మొత్తం ఉండలకు బాగోదు. పిండి కలిసేంతవరకు వాటర్ పోసుకోండి పిండిలో. అక్కడ మెజర్మెంట్ మాత్రం 2 కప్స్ ఉండాలండి. ఇదిగోండి మన రాగి పిండి మొత్తం చూడండి ఎలా కలుపుకున్నాను. ఉండలు లేకుండా ఇలా నీట్గా కలుపుకోవాలండి. మన దోశ పిండిలా కలుపుకోవాలండి. ఇప్పుడు వాటర్ చూడండి ఒకసారి బబుల్స్ వచ్చినట్టు. అలా బబుల్స్ వచ్చినప్పుడు మనం ఉప్పు సాల్ట్ యాడ్ చేసుకోవాలి కదండి. సాల్ట్ తీసుకున్నాం కదండి, సాల్ట్ యాడ్ చేసుకొని కొంచెం చూడండి. ఇంకా సాల్ట్ కళ్ళు పైన వేసుకోవచ్చండి. రాక్ సాల్ట్ అంటాం కదా అది. నెక్స్ట్ షుగర్ అండి. స్వీట్ ఎక్కువ తినేవాళ్ళు 1/2 కప్ వేసుకోండి. స్వీట్ తక్కువ తినేవాళ్ళు 1/4 కప్ వేసుకోండి. 3/4 కప్. నేనైతే తక్కువ వేస్తున్నానండి. అనిపిస్తుందా? చేస్తానండి. అది కొంచెం యాడ్ చేసానండి, అది సరిపోదేమోనండి. ఇప్పుడు ఒకసారి కలుపుకుందాం. చూడండి మన వాటర్ ఎలా మరుగుతున్నాయో కనిపిస్తుంది. చూడండి చూడండి అడుగు నుంచి పొగలు వస్తున్నాయి. అలా వచ్చినప్పుడు మనం మిక్స్ చేసిన ఈ
రాగి పిండి కలిపి ఒకసారి మళ్ళీ తిప్పుకోండి. అడుగున గడ్డగట్టినట్టు అవుతుంది. కొంచెం ముందే తిప్పి పెట్టాం కదా. ఇప్పుడు దీంట్లో యాడ్ చేసుకోండి. కాలు తిప్పుకుంటూ యాడ్ చేసుకునండి, లేదంటే గడ్డలు కట్టిద్ది. ఇప్పుడు దీన్ని కూడా పొంగు వచ్చే వరకు ఉడికించాలండి. పొంగు వచ్చే వరకు ఉడికిస్తే మన రాగి జావా రెసిపీ రెడీ అయిపోయిందండి. పాలు యాడ్ చేస్తే 3 కప్స్ పడతాయండి వాటరు. పాలు యాడ్ చేయకపోతే 4 కప్స్ వాటర్ పడతాయి. చూడండి. ఇంకొకటండి, మనం పిండి యాడ్ చేసుకునేటప్పుడు స్టవ్ సిమ్లో పెట్టుకోవాలి. ఇంకా సిమ్లోనే ఉంచుకోవాలండి ఉడికేంత వరకు. హైలో పెట్టుకున్నారంటే మాడిపోయిద్దండి. మాడిపోవడం కాదు, ఉండలు కట్టేసిద్దండి. ఇది చూడండి. మీకు థిక్నెస్ ఎంత థిక్నెస్ కావాలంటే అంత దాకా ఉడికించుకోండి. మాకు పలచగానే కావాలంటే కొంచెం ఉడకనిచ్చి ఆపేసుకోండి. బాగా తిక్కుగా కావాలి అంటే ఎక్కువసేపు ఉడకనిచ్చుకోండి. రాగి జావ తిక్కుగా పెట్టుకుంటే అందరికి అరగదంటండి. పలచంగా పెట్టుకోవటమే మంచిది. తిప్పుకుంటూ ఉండండి, లేదంటే ఉండలు కట్టిద్దండి. తిప్పుకుంటూనే ఉండాలి. కొంచెం పలచంగా ఉన్నప్పుడే ఆపేసుకోండి. తిక్కుగా అయిందంటే ఆరిపోయిన తర్వాత మళ్ళీ తిక్కుగా అవుతుందండి. అసలు గడ్డలాగా అయిపోయింది. ఇది కొంచెం చూడండి. నేను ఇంకా ఆపేస్తున్నాను. ఏంటంటే మనం స్టవ్ ఆపిన తర్వాత అది ఆరిపోయేసరికి ఇంకా ఎక్కువ తిక్కుగా అవుతుందండి. అసలు గడ్డలాగా అయిపోయింది. అందుకని చెప్పేసి ఇంకా ఆపేస్తున్నాను. కొంచెం చూడండి. మన వీడియో క్లిష్ అవ్వ కూడా రావాలంటండి. ఇది క్లిష్ అవ్వదు. నేను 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 అనుకోవాలి చెప్తున్నాడు. చూడండి, వాడు తినాలండి ఫస్ట్. అటు చూడు, వీడియో కాల్ చూడు చిన్నమ్మలు. అటు చూడు, అటు చూడమ్మా. అదిగో చూడు. అంతా నేను చూస్తారంటే కనిపిస్తావా? ఇంకా ఆపేస్తున్నానండి. ఇదిగోండి మన రాగి జావ చూడండి ఎలా ఉంది. తిప్పుకోవటం మట్టుకి ఆపేసారంటే మాత్రం కంపల్సరీ గడ్డలు కట్టిద్దండి. చూడండి. అంతేనండి, ఎంతో ఈజీగా రాగి జావా. ఫీవర్ అప్పుడు ప్రెగ్నెన్సీ వాళ్ళకి చాలా ఉపయోగపడుతుందండి. రాగి జావా చలవ చేసిద్ది అంటారు. రాగి పిండి మేము తక్కువేలేండి తాగడం. ఇప్పుడు స్కూల్లో పిండి వచ్చిందని వేస్ట్గా ఎందుకు బాగాలని తాగుతున్నాము. మేము కొనుక్కొచ్చుకొని తాగాలంటే తాగమండి. ఇప్పుడు వచ్చింది కదా, పిండి ఉంది కదా, ఎందుకు వేస్ట్, బాగా వస్తే ఏమొచ్చింది అని కాస్తాను. ఎక్కువసేపు తిప్పుకుంటానే ఉండాలండి. స్టవ్ ఆపేసి కూడా 1 మినిట్ తిప్పుకుంటేనే బాగుండిద్దండి. ఒకవేళ గడ్డ ఎక్కడన్నా ఉన్నా నలిగిపోతుంది. పాలు కావాలనుకున్న వాళ్ళు పాలు యాడ్ చేసుకోండి. మజ్జిగ తాగాలనుకున్న వాళ్ళు మజ్జిగ యాడ్ చేసుకోండి. షుగర్ ప్లేస్లో బెల్లం కూడా వాడచ్చండి. నేనైతే షుగరే వేస్తున్నాను. చూడండి, అదిగోండి చూడండి మన రాగి జావ పొంగు ఎలా ఉందో. బట్ నేను ఇందాక మీకు ఇది బాగా క్లియర్గా చూపించడం మర్చిపోయానండి. అందుకని ఈ క్లిప్పింగ్ లాస్ట్లో యాడ్ చేస్తున్నాను. చూడండి పొంగు ఎలా బబుల్స్ వచ్చినాయో. అదేనండి పొంగు రావడం అంటే.
అంతేనండి, బాయ్.